দিতাম নি কও? অউ তো দিরাম। প্রিয় বন্ধুরা, আসসালামু আলাইকুম। দেশে বিদেশে যে যেখানো আছইন আপনারা দেখিলাউক্কা বিশ্বনাথর নতুন বাজার। নতুন বাজার না নি ইটা? অয়, নতুন বাজার। আমরা নয়া বাজার না নি? নিউ রাহেল ফ্যাশন। বিশ্বনাথ নতুন বাজার। নতুন বাজার আসলে অনেক দোকান আছে, আপনারা দেখরা। আমরা এক নজরে বিশ্বনাথর নতুন বাজারর কিছু দৃশ্য আপনারার কাছে উপস্থাপন করমু। আশা করি আপনারার ভালা লাগবো। আর ভালা লাগাটাউ কিন্তু আমরার সার্থকতা। আমরা সবসময় চেষ্টা করি আপনারারে বিভিন্ন এলাকার ভিডিও তুলিয়া দিবার লাগি। ভাই সাহেব, ব্যবসা কিলা চলের আপনার? ব্যবসা আছে, মাল নাই। টেকা নাই নি আপনার? টেকা তো নাই, ও মাল তো নাই। তো মাল নাই কেনে, মাল নাই কেনে? আর তো আমদানি নাই। ও আচ্ছা, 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 বুঝছি। মাল অউ যে পানিয়ে টাল অইগেছে মাল, ওর লাগি মাল কম, দাম বেশি না নি? দাম বেশি, চূড়ান্ত বেশি। বুঝছি, বুঝছি। তো দাম বেশি কারণে তো অখন মনে অয় সবজি উবজিও মানষে কম খাইরা। আমিও তো মাঝে মাঝে কই, "দূর, তরকারি 1 কেজি 60 টেকা, তে খালি মাছ নিয়াউ নিল্লা বান্ধি দিমু।" কিতা কইন? এর লাগি কিছু কম চলের না নি? কিছু মানষে নিলেও খায় না, বেশিরভাগ। না, আমি কই তরকারি 1 কেজি নিয়া এক অক্ত অয় না, তে মাছ নিমুগি বলাইয়া একটু। তরকারির পয়সা দি ডাইরেক্ট মাছউ খাইলাম, তরকারি খাইয়া লাভ কিতা? তো বাদে বুঝলাম যে তরকারির মাঝে তো পুষ্টি আছে, ই পুষ্টি তো মাছর মাঝে নাই। তা অখানো লাগবো। টেকার দরকার নি। যাই হোক, টেকার দরকার পুষ্টি বানাইতে অইলে, ইটাও বুঝলাম। তো আসলে মাল কম, বন্যার পানির কারণে কিন্তু এগুলা একটু জমি গেছে। Hello, hello. আমিও যত বিশ্বনাথ। আচ্ছা, আমি দিরাম ফোন, আমি লাইভটা শেষ করি, ফোন দিরাম তোমারে। আচ্ছা। সামনে আছে নি কুনটা? বিশ্বনাথর নতুন বাজার আমরা দেখাইরাম। আল্লাহ, যাই হোক, আপনারা লগে থাকউক্কা আর উপভোগ করউক্কা সবজি আটা। আমরা অন থাকি শুরু করছি, আমরা মাছাটা পর্যন্ত যাইমু, আপনারারে দেখাইমু অবস্থা এবং পরিস্থিতি কিতা। এনে কিন্তু সবতাউ আছে, সব ধরনর দোকান আছে, একবারে ফল ফ্রুট লাগাইয়া সবতাউ আপনারা পাইবা। কদ্দু বার অই গেছে নি? কুন জাগার কদ্দু ইটা? জি? দিগম্বর কুন না? ও আচ্ছা, দিগম্বর নামু নি? কত করি পিস ইটা? 50 টেকা নি? কথা কদ্দুরে বা আগে 3 টেকা, 4 টেকা, 2 টেকায়ও নিছি। হ্যাঁ? ও আর কাটা গেল কিনি? কত, ও 10 বছরর ভিতরে চেঞ্জ অই গেল। ওটা মূলা আগে খাইতো না, মানষে 1 টেকা, 1.5 টেকা কেজি। 40 টেকা, 50 টেকা কেজি। চিন্তা করউক্কা, অখন ব্যবসা কিলা অর আপনার? লস কেনে? দাম বেশি নি? সবজির দাম বেশি তো। সবজি কম না নি? সবজি করতে পারে না মানষে, বৃষ্টি লাগি সবটা লইয়া যায়। সব লইয়া যার। অখন আপতে কাঠ আর আদিনে বৃষ্টি অর না কিতা? বৃষ্টির দিন তো মনে অয় অখন নাই না নি? এরপরেও তো বৃষ্টি। ও। ইবার মনে অয় ইলা সবজির দাম লামতো নায় না নি? মুখি কত করি? মুখি 50 টেকা, মূলা 40 টেকা, আর কদুও 50 টেকা, আর লেম্বু কত করি রবো? 20 টেকা নি? ইতা কিতা বাড়ির গাছর নি? বাড়িত গাছ আছে নি? কুনানো? কুনানো গাছ? কটা টাইম, কটা বাজে? 6টা 25। 6টা 25। আচ্ছা, যাও, 6টা 25 বাজে অখন। ভাই সাব, বাইঙ্গন কত করি বিকে? 80 টেকা। ইয়াল্লা, ই কিতা কইন? অনো নিলাম 2 দিন আগে 40 টেকা করি। হাছাউ 80 টেকা নি? ইয়া, মানে, 80 টেকা বেগুনর কেজি, আর উরি তো 150 টেকা অইবো মনো করি, নি? তে উরির দাম কমছে, উরি 120 টেকা, 150 টেকা আছিল। 80 টেকা রবো বেগুন, তাও কালাটা। যদি সাদা অইতো, মূলার দাম 80 টেকা অইলে মানষে কইলো অনে ঠিক আছে। মূলা 50 নি? আর এগু? 80 টেকা। বুঝউক্কা, এবলা মাছ খাইতা না তরকারি খাইতা, কুনটা খাইতা? চাচা কিতা তরকারি নিতা না মাছ নিতায়? মাছ বলাইয়া নিবায়, কি তরকারি থাকি মাছ সস্তা এখন। ঠিক আছে না নি? আমিও চিন্তা করি এখন তরকারি না নিয়া মাছ বলাইয়া লইলিমু আর অগু মাদি মারি দিমু। ঠিক আছে? ঠিক আছে, হিরো? চাচিরে বুদ্ধি দিবায়, বুলে এখন মাছ বলাইয়া খাইমু আর তরকারি কম। অথচ 80 টেকা দি 1 কেজি মাছ মিলে। যাই হোক, আসলে তরকারির দাম বেশি পানির কারণে তরকারি নষ্ট। টমেটো কত করি? 150 টেকা নি? অতিরিক্ত দাম। ইটা গাছর নি আমরা? হ্যাঁ? মাল বিকে না নি? ইটা কত করি আটা? 20 টেকা। বন্ডুলার পাতা, হায় রে সোনার পাতা, 1 টেকায় অত কেচা মিলতো। 8 আনা, 4 আনায় বাগা আছিল, হ্যাঁ? এখন মিলে না, এখন দেখউক্কা কত আটা, দেখরা নি? মিলে না নি? আর লেম্বু ইতা কিতা শ্রীমঙ্গলের না বিশ্বনাথি? অনেকে কইলো বিশ্বনাথর লেম্বুর বাগান বুলে আছে, আছে নি? হ্যাঁ? লেম্বু আয় না নি? ইটাও এমপি সাবর নি? আচ্ছা নি। ইতা লেম্বু কই পাইমু আমরা? আমরা তো বিশ্বনাথর লেম্বু খাইতাম চাইরাম। বা যাইতে অইবো নি? আইয়া দেখি দাওয়াত ওয়াত পাইনি একদিন। যাই হোক, আপনারা দেখউক্কা, আমরা আছি সবজি বাজার। কইফল কত করি ভাইসাব? ও, অস্তার মাঝে মনে হয় কইফল অস্তা আছে না নি? আর হকলতা ভাই আগুন ছুটিছে। দুম আগুন চলের ইতা সবজির মাঝে দেখউক্কা। বাইঙ্গন? ইতারে কি জাত বাইঙ্গন কয়? লতা বাইঙ্গন কয় নি? লতা বাইঙ্গন কয় ইতারে। বেলবই কত করি ভাইসাব? বেলবই অত সস্তা কেনে? না, টেঙ্গার লাগি মনে হয় মাইনষে খায় কম না কিতা? এর লাগি সস্তা। জানি। আর ইতা কিরা, শশা, শশা কত? সব 50 টেকা। হাতকরাও 50 নি? মানে কাছাকাছি? আচ্ছা, আচ্ছা, যাও। তো আর নাই নি তেমন কিচ্ছু? কাঁচা মরিচ কত করি বিকের? 200 নি মাত্র? মাত্র 200 টেকা কাঁচা মরিচর কেজি। তেরা নি? জাল খাইয়া কিতা করতা? টেকা দি জাল খাওয়া লাগে কিনিয়া, হ্যাঁ? ইতা মুলা নি না, ইতা শাক? মানে এগু শাক হিসাবে বেচা লাগে। কত করি কইতা? হায় রে সোনার পাতা, ওটা পাতা মাইনষে কত পাতা ফালাইছে, মাইনষে না বাড়িত না গরুরে খাওয়াইছে, আর এখন গোটা আটা 15 টেকা, বুঝরা নি? হ্যাঁ? না মিছা মাতছি কুন চাই? ঠিক আছে না নি? ও মাত্র 5-6 বছরর ভিতরে ও ঘটনা ঘটি গেল। হ্যাঁ? ও দেখউক্কা, 15 টেকা অইলো গি ওটা মুলার পাতার আটা। আর আলু তো জিগায় লাভ নাই, 60 টেকা মনে হয় কেজি, না নি? কত? তে তো 5 টেকা কমছে। যাই হোক, দাম সবটা তো বাড়াইল। আর সবজি উবজি তো কিতা রে, ইগু অপারেশন কররায় নি? দেখি কিতা কররায়। ইগু অপারেশন করলা, ইগু কাটলা কিলা? দেখাও তো ওখান। যাই হোক, বেটা শরম পাইলিছইন। মুরব্বি বেটা। ডেঙ্গা কিতা বা ভাই, ও তো শুননি না কিতা? কুন জাগার? সিলেটর নি? কত করি বেচা লাগে আটি? 20 টেকা নি? না, নিতাম না রে বাবা, দেখাইরাম। বাইরো, আইও। বিশ্বনাথর নতুন বাজার আছি আমরা। আমরা এখন মাছহাটাত যাইমু, আপনারা লগে থাকউক্কা, উপভোগ করউক্কা বিশ্বনাথর নতুন বাজার। বাজারর পিছনর দিকে দেখরা আপনারা যে কাপড়র গল্লি আছে, কাপড়র দোকান, জুতার দোকান, অনেক জাতর দোকান আছে। আর সবজি তো আমরা দেখাইলাম, লগে জুতার মার্কেট। হেমেদি। সুজা নি? ও ভাই রে, ও ভাই। ও ভাই, আইতাম নি? হ্যাঁ? ও ভাই, যাই গিয়া, আইও। ও গল্লি বড় আছে। বহুত দূরই লাগে রে। খুব বড় গল্লি। বিশ্বনাথর নতুন বাজার, দুই সাইডে দিয়ে কাপড় দোকান, লুঙ্গি, বাচ্চাইন্তর গেঞ্জি, T shirt, pant, জুতা সবতাউ পাওয়া যায় ইখানর মাঝে। আপনারা দেখরা, ব্যবসা চলের নি? 50 টেকি লুঙ্গি আছে নি? সর্বোচ্চ সর্বনিম্ন কত? এর থাকি নিচে নাই নি? ও, ওটা কত করি? ছাপা, ছাপা। 150 টেকা। আর ও লুঙ্গি খান 120 টেকা। 120 টেকা নি? 5 আত নি? পিন্দা যাইবো নি? পিনলে যদি বাদে ফাড়ি যায় বা। এগু লুঙ্গির সমাহার না নি? দোকানর নাম কিতা দে? নাম নাই নি? গাঙ্গরপাড় নি? ইটা নয়া বাজার না নি? নয়া বাজার গাঙ্গরপাড়র দোকান দেখউক্কা। খালি লুঙ্গি আর লুঙ্গি। সর্বোচ্চ দামি কত টেকার আছে? 1050 এক লুঙ্গির দাম নি? ইয়া মালিক, এক লুঙ্গির দাম বুলে 1050 টেকা। দেখরায় নি? হ্যাঁ? এগু মনে কয় সোনার পানি দৌড়াইল না কিতা লুঙ্গিত? কিতা কওয়া? অইতো পারে না নি? ব্যবসা এখন কিলা চলের তে? মোটামুটি ভালা না নি? না পুরা ভালা? ঠিক আছে। পুরা ভালা বুলে চলের কাপড়র ব্যবসা। অয়, অয়। হুজুর ভালা নি? কিলা চলের আপনারার ব্যবসা বাণিজ্য? আছে নি মোটামুটি ব্যবসা? আচ্ছা, আচ্ছা। তাই রো বাবা, যাইগি দিনে। যাইগি মাছাটাত, লগে থাকউক্কা, একটু দেখিলিবা নে থুড়া থুড়া। আমরা একটু বিশ্বনাথ আছি, এক নজরে বিশ্বনাথর নতুন বাজার, মুরগর বাজার দেখিলাউক্কা। ইখানো সবতা আছে, এবারে পাইকারি খুচরা, ওই যে কিতাব ভুসি মাল, মুরগ, হকলতাউ চলের সুবে। জানা নি? জুতা আর মুরগ। মুরগ কত করি রবো কেজি না ফাকির বা ইতা? মুরগ কত করি কেজি? সাদাটা নি? আর লালটা কত করি পিস? 480 টেকা নি? তা কতখান অইবো লালটাত? 2 কেজি। কেমন চলের এখন মুরগ? সস্তা থাকার কারণে নি? মাছর দাম বেশি আর মুরগ সস্তা থাকায় চলের। মুরগ খাইলে নু মানষর বাদে সেবড়ি বাড়ি যিবো, মানে চর্বি বাড়ি যিবো মানষর। হ্যাঁ? ইটা না অইলে মানুষ বাঁচতো না, কিতা খাইবো? বিয়া শাদি হকলতা তো। চর্বি বাড়াইয়া তো আরো গ্যাস্ট্রিক বেস্ট্রিক কর। এখন মুরগ কম খাইবার লাগি কইন না। আমরা বাংলাদেশর মানষর ইটা গ্যাস্ট্রিক অয় না। অয় না নি? ইটা অত গ্যাস্ট্রিকর ওষুধ। দাম কুনটার বেশি, মাছর না মুরগর? মুরগর দাম কম। দাম কম বেশি মুরগর না জোর? ম্যাক্সিমাম মাছর দাম বেশি। আর মুরগর কম আছে। তে আজকে থাকি অগুন একটা করি ডেইলি রান্দাইবা। মানে কই মাছ। আর খালি করে কইবা বুলে মাছ আমরা খাইতাম না, দাম বেশি, খালি হুঙ্গিমু একটা, এটা রান্দিয়া সবে হুঙ্গিমু। বেশি মাছ নিলে আরবার ইগুন বয়ল অই যায়, ঠেঙ্গা অই যায়, সালন নষ্ট অই যায়। সালন নষ্ট অই যায়। বেশি মুরগ নিলেও নষ্ট অই যায়। থুড়া থুড়া নেওয়া লাগে। আজকে কম কম লইছে, ওটা মাছ লইছে কম, মুরগও কম। আচ্ছা, আচ্ছা, ফাকি কে দের? ফাকি আমরা নিজে। নিজে কিতা কররায়? নিজে খাওয়ার লাগি। খাওয়ার লাগি নি? ইটা কিজাত ফাকি? কিছু খাইতাম না নি। না, না, খাইতা বেটা। মানষরে দিয়া খাইতা হে। ব্যবসায়ী অকল নেও লাগে, আমার কাস্টমার খুশি। নিজে খাওয়ার লাগি। ইটা আলি কত করি? ইটা জনি? কবুতর নি? কবুতর খাইলে কিলা মজা লাগে নি? একটা দিন দেওয়া যদি দাওয়াত খাওয়াইতা হে। কবুতর দি। আজকে নি? কবুতর। ইটা তো তেল বেশি ফাকির মাঝে, কবুতরও। তেল বেশি। খাইতে যে মজা লাগে না নি? যাই হোক, মুরগর দামও আমরা আপনারা তুলিয়া দিলাম, আপনারা লগে থাকউক্কা, দেখি মাছর অবস্থা কিতা। ইগু যার কি বেটা, তুমার হউরর দেশো বেটা। ওই, ওই। সিলেটের ম্যাগাজিন। ভাই ভাতিজা হকলে তারা অখান থাকি ফাটাইছে, ইয়ে করিয়া। লন্ডন থাকি নি? ওই, ওই। কপাল তুমার কত মোটা, ইদিন বেটায় তুলছে অত দোকান তো ইয়া, আইজও আজকে আমি তুললাম। টেকা 500 দেও। টেকা 500 দেও। ওটা আইজও ওইটা। ও তো বেটা আরেকটা লন্ডন ফাটাই দিলাম। টেকা দিয়া দাও ওটা। দিতাম নি? ওই, ওই, দিয়া। ওবা, দেও চাই চাচারে, 1000টা টেকা দেও চাচারে। ও তো কানো চাচাও যত সময় মাতলা। যাইতা পারে না, আমি ডাইরেক্ট ফাটাই দিলাম। ওখান তা কও বুঝাই করবা। হ্যাঁ। তারা আইসুন না, তারা হ্যাঁ। আর তরকারির দাম সস্তা? তরকারির দাম সস্তা না নি? তরকারির দাম সবচেয়ে বেশি। আরো বেশি নি? তরকারির দাম হলো সবচেয়ে বেশি। তে এখন তরকারি খাওয়া বাদ দিলাইছে মানষে। সব বাদ। তরকারি হলো মানষে খায় না, মানে মাছ আর মুরগ খায় মানষে। খালি মাছ আর মুরগ নি? মাছর নু দাম বেশি। মাছর দাম বেশি না তো। তখন কিতা করতাম আমরা কও? কিতা করতাম? মাছ তরকারি থাকি, মাছ মুরগ থাকি তরকারির দাম বেশি। তরকারি। এখন তো তরকারি খাওয়া বাদ দিলাইছে মানষে। 150 টাকা উরি কেজি। ইয়াল্লা। দরা মাইজা শুনলেও। তরকারি খাইতো না, খালি মাছ আর মুরগ খাইবো। টমেটো। আর অন্যটা সবগুলা 50 টাকা। তো এখন যারা দিনমজুর আছে, যারা ডেইলি রুজি করে, এরা কিতা করতো? খুব কষ্ট করে। মূলাও 50। এরা তো তরকারি আনতে পারতো না, মাছও আনতে পারতো না। হ্যাঁ? দিনমজুর যারা, আমরা বলতে খাও না নি? আমরা এগুলা তো পারি না কিনতাম, আমরার তৌফিক নাই। আমরা 200-250 টাকা রুজি করিয়া আমরার তৌফিক আছে নি? তরকারির কেজি অইলো 50 টাকা। না, অনো দেখি আইলাম 80 টাকা কয় বাইঙ্গনর দাম। যে কোনটা নিলে তো 50 টাকা। না, এটা ঠিক আছে। আসলে যারা খেটে খাওয়া মানুষ, দিনমজুর, এরার লাগি আসলে খুব কষ্টর সময় কাটের, কারণ এরা তরকারি নিত না, চাউল নিত। যে কিছু জানে না, সে ও কথা বলে। এ কিতা? আসলে বাস্তব জামাল পাগলা। 70 টাকা। এই হইলো জামাল পাগলা। বালা, কে পাগলা? আমরা বাংলার মানুষ লাঞ্ছিত, বঞ্চিত, অবহেলিত। আজকে আমরা হাসি মুখে কথা বলতে পারতেছি না। মাননীয় সম্মানিত ও গুনো বা। এরে, ও গুনো। বেটায় বুলে হাসি মুখে কথা, বেটা হাসি হাসি কইরা কইরা হাসি মুখে কথা কই যার। এরা চিন্তা, ডাইরেক্ট বেইমানি। অন্তরের মাঝে কি দুঃখ, এটা এ তো কইতা বেটা, অন্তর দি হাসতাম পারলাম না, অখান কইতায়। এই তো মাননীয়। মুখো হাসি আইবার কো হাসতাম পারলাম না। দুঃখ জ্বালায়, জিজ্ঞাসা হওয়ার মতন নাই। আল্লাহর কাছে। না, এটা ঠিক আছে, কষ্ট আছে, এটা ঠিক আছে। যাই হোক, আমরা আপনারারে দেখাইলাম। চাচা, আরো তোরা। ও, টেকাটা দিয়াইও। 1000 দিব তোমারে। ও, আছে, আছে, দিব, কই যাচ্ছি আমি? কই যাচ্ছি বেটা? তরকারি রেট কিলা কমাইবা? ও, ভালা আছো নি? কিতা গো? হ্যাঁ? ইখান তো গো মাই, আমরাও তো কইরাম, 50 টাকা কেজি মাছে মানুষ চলতো কিলা, খাইতো কিলা? এগু ঠিক আছে। যেনো মানুষ বেশি, ইনো অইলো গি আল্লাহর রহমত বেশি। সেই চিল্লাও ওখানে ভিড় ভাঙ্গো, ভিড় ভাঙ্গো। কইতায় বুলে কপাল খুলছে। সবর ভাগ্য জুটে নি, মাইনষে দাওয়াত দিয়া আনতো। পান কিতা হস্তা না বেশি? পান 150 টাকা লইয়া আইনা 100 টাকা বেচবা। বাহ, তুমি দরদি রে বা, তোমার সামনের এমপি নির্বাচনো খাড়া করা দরকার। এমপি নির্বাচনো খাড়া করলে তো ভুল করবা। আরো বাস আরোটা হারাইয়া দিলে। ওই তো না নি? 150 টাকা পান লওয়া, 100 টাকা বেচরা, 50 টাকা ডাইরেক্ট লস। এইলাম মানুষ পাইতায় কই, আছইন নি কোন জায়গায়? এমপিত খাড়া করা জরুরি। জরুরি, দরিয়া খাড়া করা জরুরি। এমপিত খাড়া করলে তো না অইলে বান্ধিয়া বাসেটা লাগাইয়া বান্ধিয়াও খাড়া করি রাখার দরকার। ওটা বড়ুয়া বাসেটা আমারে দিলাও। ও, ওটাও দিয়া রাখা লাগবো। বড়ুয়া বাসেটা দিয়া খাড়া করিয়া তো এমপিত খাড়া অইছে। ই বাজারর নাম কিতা? সিংহর বিষ, মাইনষর নাথ বিশ্বনাথ। হ্যাঁ, মাইনষর নাথ অইবো কিলা? হয়, হয়। নাথ কিতা? নাথর তো কিতা? ইটা কইতে পারতাম না, হে বেলা কইছে ওলা। কে কইছে? না, হে বেলা আমারে কইয়া দিছে ওলা। বুঝছি, আমিও যেগুলো তুকাইরাম, তুমি অইলা গি হগু। ও, হগুর লগর হগু। বহুত দিন পরে পাইছি। যাই হোক, অখন পান আসলে কিতা, ইটা তো আসলে দুই নম্বরি পান। দুই নম্বরি বলতে এটা আছে দুই নম্বরি, এক নম্বর কোনো মাল বেচি না আমরা। না, না, এগু অইলো গি আসলে অরিজিনাল খাইশা নায়। অরিজিনাল না, এটা বাংলাদেশি খাইশা। ও, গেলা জাগাত। এগু অরিজিনাল খাইশা নায়। ও বা, চাচা, ও বুঝিয়া নাই, ওগু একটু বালা আছে। না, ওগু বালা নায়। এগু সারা দুই নম্বরি। হয়। যাই হোক, আমরা ওদের হোটেলো তাওয়া গরম, আমি তো কই গরম আয় কই থাকি। হোটেল আলবেলা, খাওয়া দাওয়া তিন বেলা। হোটেল আলবেলা? হোটেল আলবেলা, খাওয়া দাওয়া তিন বেলা, ফ্রি এক বেলা, বিল দেওয়া দুই বেলা। ইয়া, বেটা মনে কয় আগে হতা আছলা, ক্যাম্পাসার। যাই হোক, মনে কয় আছলা না, কিন্তু ট্রেনিং লইছো। ট্রেনিং লইছো। হ্যাঁ, ও, হাউজর ওষুধ গুলো ব্যবস্থা বেটা আগে। যাই হোক, আমরার ভাই সাব খুব মজার। হ্যাঁ, কাস্টমার, কত কাস্টমার দেখো, লাইন বান্ধিয়া পান বেচরা। হ্যাঁ, একবারে ফ্রি। যাই হোক, তাওয়া গরম অই গেছে, আমরা হরি দিরাম। তাওয়ার মাঝে কিতা কয় জানে? না বা, তাওয়ার মাঝে দিয়া কিতা লাড়া দেখো না রে, কিতা কয়? হয়। যাই হোক, বিশ্বনাথর নতুন বাজার আমরা আপনারারে দেখাইলাম, এর মাঝে মজাও করি আর মোটামুটি আপনারার ভালা লাগবো। লগে থাকউক্কা আর বিশ্বনাথ বাজার উপভোগ করউক্কা। এক নজরে বিশ্বনাথ। ইবায় গেলে তো টাইট মরি যিমু আন্দার খালি। না, ইবা আন্দার বেটা, বা হামাই যাই যাবে। কত মানুষ লাগে এই সাইডে, কিন্তু বুঝলাম না। মানুষ তো লাগবো তো। চাচা বাড়ি কোনানো? হ্যাঁ? হ্যাঁ? আর করোনা অইবার সময় অইছে না, আর অইবো কিলা বেটা? তুমিও হুরুতার লগে লগে বার ধরিলাই, বুঝলাম না। দেখো যে হুরুতা বেটা এক কথা কইছে না বুঝিয়া, বেটায়ও লগে লগে কথা কইয়া বলে। আমি কইছি হুরুতা বেটা না বুঝিয়া কিবা কইছইন, তুমিও বেটা মুরব্বি বেটা কইলা বেটার লগে লগে। হ্যাঁ? চান্সে আইছে। চান্সে আইছে। আচ্ছা রে, বসো না, তে চান্সে আইছে। যাই হোক, চাচা, ভালা নি বা? আচ্ছা, রে, বুঝলাম। আমার 2000 টাকার কমলাত 1000 টাকা লস অইব। ও তো সারা ধরা মারা। তুমি এমনেও বেদিশা বেটা। আসলে। তুমি কাঁচা কমলা এগুন আনো কিলা? দুঃখের বিষয়। হ্যাঁ? দেখো যে কাঁচা কমলা আনিয়া এখন দুসরা হবো বেটা রে। নগরর বাজারে রে বন্ধু, তোমায় লইয়া আমি বড় কষ্ট। কিতা করবা এখন, আল্লাহ আল্লাহ করো, আর দুইটা লইয়া যাও কি বাড়িত, চাচিরে ডেইলি এক কুড়া খাওয়াইও। চাইছে নু খাইন না বেটা, আপনি খাওয়াইও বেটা, খাওয়াইয়া নষ্ট করো, এগুনটা নষ্ট করিও না। হ্যাঁ। আপনি খাইয়া খাওয়াইবা, চাচি খুশি হইবা। হয়, হয়। যাই হোক, আপনারা দেখরা বিশ্বনাথর বাজার, এক নজরে শুটকির বাজারও দেখো, শুটকি মাছ সবটা হচ্ছে এখানে মাঝে। আপনারা মোটামুটি বাজারর সব বিষয়ে। জি চেয়ারম্যান, আপনে কইলা আমি বিশ্বাস করলাম না। চাচা, বালা নি আপনে? আচ্ছা, এরার কথা আমি কান দিরাম না। আপনে আপনার ব্যবসার কথা কউক্কা, শুটকি কিলা চলের? কিলা চলের ব্যবসা? মানে আগর লাখান নায় নি? এখন তো মাছর দাম বেশি, শুটকি, তরকারির দাম বেশি, এখন তো শুটকি চলতো। হ্যাঁ? তে এখন ইতা চলে না নি? অনো বেচতে বেচতে হুদা করি ফালাইছো বেটা, তুমি ও যে কইলায়। আর ইতা হকলকু গায়ে হলুদর ফান্দান লইয়া আইছো, কিতা বুঝলাম না। হ্যাঁ? দেখো চাই, ঠিক আছে না নি বা? না, আমি ভুল কইছি? চাচারে ভুল কইলে চাচা দৌড়াইয়া মারলা নে আমারে। কিন্তু চাচা বিপদো পড়ি গেছইন, এখন ধরা খাইছইন বহুত দিনে। এর লাগি তো গায়ে হলুদর ফান্দানর দাম বাড়ছে এখন। হ্যাঁ? দেখো চাই, কত সুন্দর সুন্দর ফান্দান। যাই হোক চাচা, ধন্যবাদ, আপনার যে পরিষ্কার রাখছইন ফান্দানগুলা। হয়। মাল কিতা কম কেনেতে? না বেচিলিছইন? কত করি শুটকি ওটা? ইদল, ইটা 1 নম্বরটা নি? 3 নম্বর 400 টাকা। আর ইটা কিতা? ইটা নু গুনে গুনে ধরলিছে না কিতা লাগে? মালেকানি? সে তো গুনে ধরবো রবো। ইগু আছাও গুনে ধরলিছে না নি? আচ্ছা, যাই হোক, চাচার ফান্দান গুন ঠিক আছে, গুনে ধরছে না, কিন্তু হুটকির মাঝে গুনে ধরিলিছে। গায়ে হলুদর। ও, মালেকার সেক্রেটারি নি তাইন? আচ্ছা, আচ্ছা। মালেকা গ্রুপর সেক্রেটারি, আপনারা দেখউক্কা, শুটকির বাজার এবং এখানে রইছে, ওই যে কিতা কয় বা, ইতা ভুসিমালর দোকান। সব জাতর মালামাল, বিশ্বনাথ মনে হয়, মানে খাবার দাবার নিত্য প্রয়োজনীয় জিনিস কিনতে অইলেও মনে হয় নতুন বাজার আইলে হকলতাউ মিলে। হোমা থাকি হামাইয়া, হোমা থাকি বারইতে অইলে ঠেলা এখান লাগবো। হ্যাঁ, এখানে সবতা পাইবা, পান সুপারি লাগে, অনো শুটকির দোকান বালা আছে। ও বেটা ঠিক আছে না আমার? বেটা মনে হয় ইয়াদের মাল মরে রবো। মাল মরে নি চাচা? মানষে চেরা দেখিয়া বুঝে মানষর মাল মরে না মরে না বেটা। চেরা দেখিয়া বুঝলাম আর গুয়া খাওয়া দেরা নি। কত করি বিকের ইটা? ইটা 1 নম্বর না 2 নম্বরটা? 1 নম্বরটা 400 টাকা। বেটা, আমি কই 3 নম্বরটা 400 টাকা। বেটা, অকল গায়ে হলুদর ফান্দান আইনা বইয়া কইরা 3 নম্বরটা 400 টাকা। আর ইগু কত? ইগু টেংরা? এ, কত? হাছাউ 1200 নি? দাম কিতা শুটকির বেশি না কম অখন? আমি আপনারে কই। হ্যাঁ। এটা সঠিক, ইয়ো জানি না, আমি দোকানো বইছি। ও, মালিক নায় আপনে? আচ্ছা, আর অবশ্যই না। তে তো আমিও বুঝা গেলে একটু ঠকা খাইলাম নাকি? ও, ইউটিউব, সিলেটের ম্যাগাজিন। কিতা? পান খাওরা? আচ্ছা, আমরা আইরাম, অপেক্ষা থাকউক্কা। হয়, অপেক্ষা থাকউক্কা। তে ঠিক আছে। আরে যাই হোক, ইয়ান কইয়া বাঁচিছইন, বুঝছইন নি? আর নাইলে তো আরেকদিন ভিডিও দেখিয়া মাইনষে কইলো নে হুটকুলি পয়সা যাইরা। কইলো না নি? আমি দুঃখিত। অখন বাঁচিছইন তাইন। যাই হোক, আমরা অনেক মজা করি, প্রিয় ভাইসাব অকল, আমরা, সমস্যা নাই, আমরা দেখাইরাম কে কোন ব্যবসা। আমরা একটা ভিডিও দেখাইরাম আগে, আমরা প্রবাসী অকল তারা আছইন, লাইভও দেখাইরাম আমরা। মজা কররাম। না, না, 32টা দেশো দেখা অয়। বাঙালি অকল যে দেশো আছইন, যারা যারা ঢুকবা তারা দেখবা। যাই হোক, অনেক মজা করি করি আমরা দেখাইরাম। আপনে কুনতা কইতা নি? মনো বড় এতিমর লাখান চাইরা আমার বায়দি। আমি না মাতিয়া পাররাম না। কইলাউক্কা কুনতা। আমি চাইরাম আপনার মুখর দুইটা বুলি হুনতাম। মালর দাম চাইরা না কিতা চাইরা? না ব্যবসার খবর? ও তো আমি বুঝাই না রে। চাচা কইয়া দেও। আপনে কইয়া দেও, বাচ্চা কাচ্চা, ঘরো বাচ্চা কাচ্চা কখন কইলিতা, ফাইদা না যখন। জি, জি, ব্যবসা বাণিজ্য ভালো চলের আমরার। আপনে আগে কইলা ওগুলা তো আছইন আটার ফুয়াইন আছইন, মালেকার গ্রুপর সেক্রেটারি, সভাপতি সবাই আছইন। ব্যবসা ভালো চলে। মোটামুটি ভালা চলের। ইগু কিতা, ইগু? ইগু কিতা? এগুলো লাঠি। ও, ইগু তো হগুনি ডিয়ার। সব কাজ চলে এই মাছ দিয়ে। চাটনি খাইতে পারবা, ভুনা খাইতে পারবা, হাওয়া। ইগু তো বড় বেতাল মাছ রবো, ইগু চেঙ্গি কয়নি ইটারে? বুলু চেঙ্গি। লাঠি মাছ। কত করি, কত করি ইগু? না বা, এগুলো লাঠি মাছ। কত করি কেজি? এগুলো 600 টাকা কেজি। ইয়া, ওগুলো বুলে 600 টাকা, কালা কালা মাছ 600 টাকা বুলে কেজি। ভালা চলের কিলা বুঝতাম, মাছও মনে হয় খাইন না তুমরা বিশ্বনাথে টেকার অভাবে। মাছর বাজারো যখন আই কাস্টমার নাই। সিলেটের magazine YouTube channel. সিলেটের ম্যাগাজিন। সিলেটের ম্যাগাজিন। ইউটিউবও। যাই হোক, আমরা আপনারারে দেখাইরাম বিশ্বনাথর মাছ বাজার, বিশ্বনাথর এক নজরে বিশ্বনাথর নতুন বাজার। আমরা এখন বিশ্বনাথর মাছ বাজার। পয়লা খালি জাতীয় মাছ ফাঙ্গাস। দেখরানি, একটার সাইজ দেখরানি। হ্যাঁ? চাচা, কিতা রো? ই ফাঙ্গাসর কন্ট্রাক্ট আনিলা না কিতা, না কিতা ঠিকাদারি? হ্যাঁ? ঠিক আছে। আচ্ছা রে। যে মোটা মোটা ফাঙ্গাস, ইতা কেজি বেচো না ঠিকা? ঠিকা কত? 200, 150। আচ্ছা, আচ্ছা। যাই হোক, বিশ্বনাথর মাছ আপনারা দেখউক্কা, আমরা আপনারারে মাছ দেখাইরাম। এক নজরে বিশ্বনাথ দেশি মাছও আছে। দেশি মাছগুলা অনেক সুন্দর সুন্দর মাছ। চাচা, ভালা নি বেটা? ভালা আছো? কিলা চলের ব্যবসা? দাম বেশি নি মাছর? মাছর দাম বেশি নি? মাছ কিতা চলের নি কম? জি, জি, বুঝছি। যাই হোক, অনেক বড় মাছ বাজার আছে এবং দেশি মাছও আছে বিকেল আমরা। কত বিকছে? হকলটি নি, হকলটি? যাই হোক, 700 টাকা বিকছে, 2 কেজি অইবো নি? 3 কেজি অইবো না নি? যাই হোক, ভালা দামে বিকছে। হ্যাঁ? কত রে দুইটা? দুইটা কত? দুইটা 600? আর বেচা কত? 600 টাকা। দুইটা বেশি বড় অইযিবো রে বা, আমার লাগি বেশি বড় অইযিবো। না, আমি হুরু হুরু তুকাইরাম রে বা। অয়। ভালা আছো নি বা? কিলা চলের তে? তা light, energy light লাগাও না কেনে? ইতা লাইট লাগাইয়া তো লাল লাল করি ফালাইছো, তো মানুষ দেখাও যায় না, ফরও লাগে না। এনার্জি লাগাইলে তো দামও কম, সুন্দর লাগলো। না, না, ইগু থাকি সাদাটা সুন্দর। সাদাটা ফর লাগে, ফকফকা লাগে, দেখা যায় সুন্দর। হ্যাঁ? সাদা অইযিবো নি? বুঝছেন না, আর কোন স্বার্থে লাগাইছো রে বলছো না? অয়। যাই হোক, আমরা আছি বিশ্বনাথ মাছ বাজার। ইটা কোন জাগার মাছ? লামাকাজি থাকি আনছো, আড়ত থাকি? ইটা দেশি তো, দেশি মাছ তো, না নি? হ্যাঁ। ও তো আইসা। আর এগুলো লাগি কিতা বা, ওগু কিতা? ব্রিগেড। ব্রিগেড, ব্রিগেড, গ্লাস কার্প, কার্পু, ওইলো রুই মাছ, ওইলো মৃগেল মাছ। মাছ কিতা কেমন চলের এখন? চলের, আল্লাহর রহমতে ভালা চলের। ভালা চলের নি? দাম সস্তা না বেশি? সস্তা, সস্তা। সস্তা নি? একবারে সস্তা, হ্যাঁ? এটা আইতা এখন খাইলতা আইয়া। যাই হোক, আমরা আছি বিশ্বনাথ মাছ বাজার, আপনারা দেখউক্কা বিশ্বনাথর মাছ বাজার। খুব সুন্দর সুন্দর মাছ, ও তিনটা মাছ গোয়াল মাছ। মনে হয় ও তিনটাও বাজারর সেরা। ইটা গাঙ্গর নি, গাঙ্গর? কোন গাঙ্গর অইবো এগুন? সুরমা নদীর নি? আর আনছিলায় না ও তিনটাও? ওলা সাইজর বেচিলছইন নি? কত করি বেচছইন? কেজি হিসাবে বেচা লাগে নি? ইটা এটা কয় কেজি অইবো? 800 টাকা অইলে 2400 টাকা অই যায়। মানে বড় সাইজর গুন দাম বেশি। আর এগু বেচা লাগে 650 করি। তে তো প্রায় 2000-র কাছাকাছি যায় একটার দাম। যাই হোক, ইটা সুরমা নদীর মাছ, ইটা অইলো গি দেশি গোয়াল। আর এগুলা তো ফার্ম মনে হয়। অগুলাও দেশি নি? ইতা গাঙ্গর না হাওরর ইগুলা? কত করি কেজি বেচা লাগে? 500 টেকা কেজি। খুব সুন্দর সুন্দর মাছ। আশা করি দেশি মাছ অইলে তো ভালাউ। ইতা একটাত মনে অয় ইগুত মতো 3 কেজি অইযিবো মনে অয়। 3, 3.5 কেজি অইযিবো। তো যাই হোক, আমরা বিশ্বনাথর বাজারো আছি, আপনারারে একটু দেখাইলাই বিশ্বনাথর বাজার। আশা করি আপনারা খুশি অইবা। এবং ইটা ফার্মর নি? ফার্মর নি? ইটা কত করি কেজি বেচরা? 450 কেজি। বুঝছি, বুঝছি। আর গোয়াল কত ইটা? ইটার দাম 2000। দাম 2000 টেকা। যাই হোক, আপনারা দেখরা গোয়াল আছে, মাছ। আসলে বিশ্বনাথ বাজারো সব জাতর মাছও পাওয়া যায়। আমরা মোটামুটি সব জাতর মাছ আপনারারে দেখাইরাম। আশা কররাম আপনারার ভালা লাগবো। ও আরো গোয়াল আছে এবং দেশি মাছ আছে, টেংরা মাছ। আমরা যে মাছগুলো আপনারারে দেখাইছি, মোটামুটি খারাপ নায়। বাজার থাকি আপনারা দেখিয়া উপভোগ করতা পারবা। ছোট মাছ আছে, এগুলা দেশি মাছ, ছোট মাছগুলা লোকাল মাছ। ও তো লোকাল মাছ। হ্যাঁ? ইতা ফার্মর নি ইতা? জি না। তে? ইটা প্রজেক্টর মাছ, ফার্মও কত ওখান করবো। প্রজেক্টর? জি, ও আছে আউর। এগুলা মাগুর আউরি নি? জি, আউরের মাগুর। ও, এগুলা তো দেশি কওয়া যায় এগুলা নি? জি, দেশি। ইতা মাগুর এখন আর বেশি পাওয়া যায় না আগর লাখান। জি না, আগর লাখান পাওয়া যায় না। তা কোন আউরর অইবো? ইতা কিন্তু চাউলদনি, চাউলদনি। চাউলদনি আউর নি? ইটা বিশ্বনাথর চাউলদনি আউরর মাছ। ইগু যে কিতা, ও বড়ি মাছ, বড়ি দি মারা অয় না? জি, বড়ি দি মারা অয়, বর্তমান বর্ষা মাস, বড়ি দি মারা অয়। মানে ইটা মাছ পাইতে অইলে ও বড়ি দি মারতে অইবো, আর উস্কুনি দিলে পাইবো, এও তাইলে। বুঝছি, বুঝছি, এখন বড়ি দিলে মারা লাগে। অয়। যাই হোক, আমরা বিশ্বনাথ থাকি যে মাছ দেখাইলাম, আশা করি আপনারার ভালা লাগবো, কারণ ইনো সব জাতর মাছ পাওয়া যায়, দেশি, হাওরর এবং লোকাল ফার্ম সবটাও আছে। জানা নি? চাচা, ভালা নি বা? কিলা চলের ব্যবসা বাণিজ্য? মোটামুটি ভালা আছে না নি? আচ্ছা, আচ্ছা। প্রিয় দর্শক অকল, আমরা এক নজরে বিশ্বনাথর নতুন বাজার এলাকা দেখাইলাম। আশা করি আপনারার ভালা লাগবো। আপনারা অনেকেউ অনেক দিন থাকি আমরারে কইরা যে নতুন বাজার দেখানির লাগি, আমরা ওই হিসাবে আপনারারে নতুন বাজার দেখাইছি। আপনারা যারা দেখবা এই এলাকার বা আশপাশ এলাকার, আশা করি ভিডিওটা শেয়ার করবা। শেয়ার করলে আরও আমরার ভাই বন্ধু যারা আছইন তারা দেখবা। বর্তমান বিশ্বনাথর নতুন বাজারর অবস্থা এবং পরিস্থিতি আমরা একবারে শর্টে তুলিয়া ধরার চেষ্টা করছি। আমরা জানি না আসলে কতটুকু পারছি, তবে আমরা সবসময় চেষ্টা করি আপনারারে বিভিন্ন হাট বাজার দেখানির লাগি। ও ধারাবাহিকতায় আজকের এই ভিডিও আমরা অনো সমাপ্তি দিলাইরাম। ভুল ভ্রান্তি অইলে ক্ষমা করবা এবং অন্যায়ের প্রতিবাদ করবা, অন্যায়কারীরে ঘৃণা করবা। আর অনেকেই আমরারে প্রায় সময় কইন যে ডলার পাউন্ডর দাম আসলে বাংলাদেশো কিলা। আজকে পাউন্ডর দাম অইলো গি 110 টেকা 81 পয়সা। আমরা অগু আপনারারে জানাইয়া দিলাইলাম। ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, নিরাপদ রাখউক্কা। আল্লাহ হাফেজ।